갑오징어. 안녕하십니까, 비대TV입니다. 오늘은 또 중고구마 기계로 제가 여기 보이시는 양미리 구이를 한번 해볼까 합니다. 뭐 어떨지 모르겠는데 분명 맛있을 것 같아요. 자, 양미리만 먹기가 좀 그래서 여기에 지금 새우 대야를 소금 쫙 깔아놓고 소금구이 형식으로 이렇게 올려놨습니다. 하고 여기는 아마 양미리가 그렇게 오래 걸리지 않을 것 같아서 바로 넣으면서 하려고 해요. 그래서 이런 식으로 빼서 넣고 해서 금방금방 먹도록 한번 해보겠습니다. 이제 세팅은 다 됐고요. 그 세팅한 지 얼마 안 됐는데 벌써 약간 노릇노릇하게 구워지고 있는 것 같아요. 지금 새우 같은 경우에도 새우도 지금 약간 분홍빛으로 맛있게 익고 있습니다. 잠깐 막간을 이용해서 추억의 쫀득이 네, 세팅을 좀 바꿨어요. 원래 하던 그 스토브가 다른 게 소리가 너무 커서 좀 불편하더라도 좀 높이 놓고 자리 세팅을 했습니다. 하는 도중에 또 보니까 맛있게 익고 있어요. 보니까 알 들어있는 것도 있고 빨리 해서 한번 먹어보도록 하겠습니다. 중고구마 기계로 새우를 구워봤습니다. 바로 따야 되겠네요. 이거는 벚꽃설이라는 술인데 처음 먹어봐요. 너무 맛있게. 잠비오. 양미리인데 색깔 노릇노릇하네요. 그리고 달래 장이랑 이렇게 해서 잠비오. 얘는 뼈까지 씹어도 돼요.
잠비워. 이거 먹고 맛있게 먹고 콧등에 땀이 나고 있잖아요. 잠비워. 오늘은 여기까지. 좋아요, 구독 눌러주세요.